హిందూ చైతన్య వేదిక ఆధ్వర్యంలో భారీ బైక్ ర్యాలీ. ఛత్రపతి శివాజీ మహారాజ్ జయంతి సందర్భంగా హిందూ చైతన్య వేదిక ఆధ్వర్యంలో భారీ బైక్ ర్యాలీ నిర్వహించడం జరిగింది. ఈ సందర్భంగా హిందూ చైతన్య వేదిక కన్వీనర్ మల్లికార్జున మాట్లాడుతూ, హిందూ హృదయ సామ్రాట్, హిందువుల ఆరాధ్య దైవం, మరాఠా యోధుడు, భరతమాత ముద్దుబిడ్డ ఛత్రపతి శివాజీ మహారాజ్ జయంతి సందర్భంగా గూడూరు పట్టణం నందు భారీ బైక్ ర్యాలీ నిర్వహించడం జరిగిందన్నారు. లోక కళ్యాణం కోసం హిందువులందరూ ఐక్యంగా ఉండాలని పిలుపునిచ్చారు. ప్రపంచమంతా హిందుత్వం పెరుగుతోందని, ప్రపంచ శాంతి కోసం హైందవ ధర్మం ఎప్పుడూ ముందుంటుందని తెలియజేశారు. భవానీ మాత ఆశీస్సులతో హిందూ సామ్రాజ్య స్థాపన కోసం అహర్నిశలు కృషి చేసి తన జీవితం మొత్తం హైందవ ధర్మాన్ని కాపాడుటకై ప్రాణాలు అర్పించిన మహావీరుడు ఛత్రపతి శివాజీ అని, ఆ మహనీయులను ఆదర్శంగా తీసుకొని హిందువులందరూ ఐక్యంగా ఉండాలని పిలుపునిచ్చారు. ఈ కార్యక్రమంలో వివిధ హిందూ సంఘాల ప్రతినిధులు జయరాం, చంద్రనీల్, ప్రసాద్ రెడ్డి, రాజేష్, దయాకర్, మనోజ్, బాలకృష్ణ నాయుడు, కిరణ్, సురేంద్రరెడ్డి, భైరప్ప తదితరులు పాల్గొన్నారు. మన బిడ్డలకు ధర్మం నేర్పించాలి. మనం గనక మన బిడ్డలకు ధర్మం నేర్పించకపోతే ఇతరులు అధర్మం నేర్పిస్తారు. మన యొక్క హైందవ సంస్కృతి చూస్తే, నిన్న మొన్న జరిగినటువంటి శివరాత్రి కొరకు చూస్తే హైందవ శైవ క్షేత్రాలు ఎలా మారుమోగుతున్నాయో, మనమందరము హైందవ ధర్మం బాగుంటేనే విశ్వ కళ్యాణం జరుగుతుంది. భారతదేశం బాగుంటేనే విశ్వ కళ్యాణం జరుగుతుందని చెప్పేసి మనకందరూ కూడా తెలుసు. ఇందులో భాగంగా ఈరోజు యొక్క కార్యక్రమానికి అనుమతించినటువంటి పోలీస్ శాఖ వారికి కూడా మా తరఫున, హిందూ చైతన్య వేదిక తరఫున ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తున్నాం. ఈ యొక్క ర్యాలీ గూడూరు 1 టౌన్ 2 టౌన్ పురవీధుల్లో అంగరంగ వైభవంగా జరుగుతుంది. దీనికి ప్రత్యక్షంగా పరోక్ష ఉంది. కానీ ఈరోజు మన ఛత్రపతి శివాజీ జయంతి కార్యక్రమం ఉంది. దానిలో అందరూ కరెక్ట్గా లైన్లో పోవాలా, ఎవరు హారన్ పెట్టకుండా పోవాలా లైన్లో. గూడూరులో పెద్ద ర్యాలీ జరుగుతుంది. ఈ ర్యాలీలో కూడా మనందరం రూట్ మ్యాప్ ప్రకారం ఒక లైన్లో బైక్ తర్వాత బైక్. ఛత్రపతి శివాజీ మహారాజ్ గారి జయంతి సందర్భంగా మన గూడూరు పట్టణంలో మొట్టమొదటిసారిగా మన ఈ యాత్ర చేయడం జరుగుతుంది. ఎంతో గౌరవంగా ఈరోజు మనం ఈ యాత్రలో పాల్గొంటున్న ప్రతి ఒక్కరికి హిందూ బంధువులందరికీ శుభాకాంక్షలు తెలియజేసుకుంటూ మరొకసారి గూడూరులో